ఎక్కులు అసలు ఎందుకు వస్తాయి? మనందరం ఈ అస్పష్టమైన, కృష్టమైన, అచేష్టమైన ఎక్కులని ఎక్స్పీరియన్స్ చేసే ఉంటాం. లక్ ఏంటంటే ఇవి తొందరగా తగ్గిపోవడం. ఫీవర్, హెడేక్ లాగా ఇవి 3 days 4 days ఉండిపోతే మన పరిస్థితి ఏంటో. ఎక్కులు నార్మల్ కంటే ఎక్కువసేపు ఉండడం అన్హెల్తీనెస్ అని డాక్టర్స్ చెప్తున్నారు. అసలు ఎక్కులు అంటే ఏంటి? కమింగ్ అప్. నా పేరు ఆకాష్. వెల్కమ్ టు Horrifyingly. ఎక్కులని ఇంగ్లీష్లో హికప్స్ అంటారు. మెడికల్ లాంగ్వేజ్లో సింక్రోనస్ డయాఫ్రాగ్మాటిక్ ఫ్లటర్ ఆర్ సింగిల్టస్ అంటారు. మన డయాఫ్రామ్ సడన్గా ఇన్వాలంటరీగా కాంట్రాక్ట్ అయినప్పుడు, అదే సమయంలో లారింగ్స్ కాంట్రాక్ట్ అయ్యి గ్లాటిస్ క్లోజ్ అయ్యి మనం శ్వాస తీసుకోవడానికి కష్టపోయినప్పుడు మొదలవుతాయి ఈ పనికిమాలిన ఎక్కిళ్ళు. మ్యాక్సిమం ఎక్కిళ్ళు చాలా తక్కువ టైంలో తగ్గిపోతాయి, కానీ ఈ ఎక్కిళ్ళు మన డైలీ లైఫ్లో చాలా చిరాకు తెప్పిస్తాయి. ఈ ఎక్కిళ్ళలో వరల్డ్ రికార్డ్ కూడా ఉంది. లాంగెస్ట్ ఎక్కులు ఎక్కిన ఘనత చార్లెస్ ఆస్బర్న్ కి దక్కింది. ఈయన 1922 నుంచి 1990 వరకు 68 ఏళ్ల పాటు ఎక్కుతూనే ఉన్నాడు. ఓ మై గాడ్. 1922లో ఒక 300 పౌండ్లు బరువున్న పందిని చంపుతుండగా అది ఆస్బర్న్ మీద పడ్డంతో మొదలయ్యాయి ఈ ఎక్కిళ్ళు. ప్రతి 10 సెకండ్లకి ఒక హికప్ వచ్చేది ఈయనకి. అలా 68 ఏళ్ల పాటు. ఆస్బర్న్ ఈ ఎక్కులు తగ్గించుకోవడానికి చాలా ఆపరేషన్స్ చేయించుకున్నారు, కానీ అన్నీ ఫెయిల్ అయ్యాయి. 1990లో ఈయనకు ఎక్కులు వాటంతటవే ఆగిపోయాయి. యాహూ! కానీ 1991లోనే అల్సర్స్ కారణంగా మరణించారు. షేట్. మోస్ట్లీ ఈ హికప్స్ ఎక్కువగా తిన్నాకో ఆర్ ఎక్కువగా తాగాక వస్తాయి. మజిల్ కి బ్రెయిన్ కి ఉన్న కనెక్షన్స్ డిస్టర్బ్ అవడం వల్ల కూడా ఎక్కులు వస్తాయి. టెంపరేచర్ చేంజెస్ వల్ల, ఎమోషనల్ ఇన్స్టెబిలిటీ వల్ల, కొన్నిసార్లు షాక్ వల్ల కూడా ఎక్కులు వస్తాయి. కొన్నిసార్లు షాక్ అవడం వల్ల ఎక్కులు పోతాయి. కంటిన్యూస్గా ఆగకుండా ఎక్కువసేపు వచ్చే హికప్స్ బ్రెయిన్ లేదా స్పైనల్ కార్డ్ ఆర్ ఈ ఛాతీలో ఏదో ప్రాబ్లమ్ని సూచిస్తున్నాయి. ఈ హికప్స్ తగ్గడానికి కొన్ని పద్ధతులు ఉన్నాయి. అవేంటో చూద్దాం. నెంబర్ 1, ఊపిరి ఎక్కువగా లోపలికి పీల్చుకుని హోల్డ్ చేయండి. అలా ఒక 10 సెకండ్లు హోల్డ్ చేసి వదలండి. ఇలా 4-5 టైమ్స్ చేయండి. నెంబర్ 2, మీ ఛాతీని మోకాల్లో కాంచండి. మీ చెస్ట్ మీద కొంచెం ప్రెషర్ తీసుకురండి. నెంబర్ 3, ఒక గుప్పెడు పంచదార నోట్లో వేసుకోండి. నెంబర్ 4, చాలా చల్లగా ఉన్న ఆర్ చాలా వేడిగా ఉన్న వాటర్ స్లోగా తాగండి. నెంబర్ 5, ఒక లెమన్ని చిన్న ముక్క కట్ చేసి నోట్లో వేసుకోండి. నెంబర్ 6, నేను చేసిన హారర్ వీడియోస్లో ఏదో ఒకటి చూడండి. బేసిక్గా మీ మైండ్కి ఆ ఎక్కుల విషయం మర్చిపోయి వేరే దాని మీద కాన్సన్ట్రేషన్ పెట్టేలా చూసుకోవాలి. ఈ వీడియో మీకు నచ్చినట్లయితే ఫేస్బుక్లో షేర్ చేయండి, కామెంట్ చేయండి. నా ఛానల్ ఫస్ట్ చూస్తున్న న్యూ ప్రజలారా, హాయ్, ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్.